ในธรรมะแห่งองค์สมเด็จพระชินสีห์ จุ่งมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามแลงของวันจันทร์ต้นสัปดาห์ ต้นเดือนของเดือนมิถุนายน พุทธศักราช 2563 ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ธรรมตังหลายมีใจ๋เป๋นหัวหน้า เพราะเหตุว่าใจ๋เลิศประเสริฐสาร กิจทั้งปวงสำเร็จได้ดั่งดวงมาร ล้วนสั่งก๋านจากใจ๋หื้อทำต๋าม หากบุคคลมีใจ๋ใฝ่แต่ชั่ว ย่อมพูดชั่วทำชั่วได้ไม่เกรงขาม ทุกข์ย่อมติดต๋ามตั๋วทุกชั่วยาม ดุจล้อต๋ามรอยเท้าวัวตั๋วรากเกวียน ธรรมดา ธรรมตังหลายมีใจ๋เป๋นหัวหน้า ประเสริฐกว่าดวงหทัยหาใดเหมือน กิจทั้งหลายสำเร็จได้บ่แช่เชือน เพราะใจ๋เตือนหื้อทำเป๋นสำคัญ หากผู้ใดใจ๋ผ่องผุดหยุดทำชั่ว บ่ทำตั๋วพูดคิดผิดมหันต์ สุขย่อมต๋ามเกิดมีทุกวี่วัน ดุจเงานั้นติดต๋ามตั๋วทุกชั่วยาม ญาติโยมสาธุชนท่านผู้ฟังตังหลาย วันนี้เฮาทำดี หรือว่าทำไม่ดี อันไหนมากน้อยกว่ากั๋น ก็พยายามเอาไปปรับปรุงเปลี่ยนแปลงแก้ไข วันนี้เฮาเดินทางมาเถิงวันตี้ 1 มิถุนา ก่อนค่ำคืนวันนี้จะหลับต๋าเข้าสู่นิทรากั๋น ได้ทำภาระธุระตั้งแต่เจ๊ามืดมาจ๋นกระทั่งเถิง 6 โมงเมื่อแลง บัดนี้ก็เข้าทุ่มแล้ว ทุ่มป๋าย มีภาระนัดหมายอันใด หรือมีกิจก๋านอันใดก็พยายามรีบทำ เร่งรีบ รีบด่วน กะเดี่ยวก็จะเข้าพักก๋าย เข้าพักผ่อนนอนหลับ ก่อนจะเข้าพักผ่อนนอนหลับ ก็ฟังธรรมะก่อนหลับต๋าว่า เมื่อค่ำยามแลงของวันนี้ เฮาจะมาอู้เถิงเรื่องกรรมเป๋นคนมากโลกหรือโลกมาก เพราะฉะนั้นคนเฮานั้น กรรมตี้เฮาเป๋นโลกก็เนื่องจากเฮาไปเบียดเบียนสิงสารสัตว์ สารเพสารพัดตี้มาแล้ว หมั่นทำ เมื่อเฮากรรมมันเป๋นเช่นนี้ เฮาก็ปรับปรุงแก้ต๋ามเหตุของกรรม และต๋ามผลของกรรม บางท่านก็อาจจะเบียดเบียนสัตว์ บางท่านก็อาจจะทำร้ายลูกเมีย หรือทำร้ายเบียดเบียนสามี ชอบทำเรื่องวุ่นวายในครอบครัว ชอบทำร้ายคนตี้ด้อยกว่าตั๋วเก่า บ่ว่าเพราะเหตุผลคนใดก็ต๋าม ชอบซ้ำเติมคนเจ็บป่วยบ่สบาย ตนเองก็เป๋นหมอ แต่ฮักษาต๋ามก๋ำลังเงินของเขา ถ้ามีเงินก็ฮักษาหื้อเปิ้น บ่มีเงินก็บ่ฮักษาหื้อเปิ้น บ่ฮักษาต๋ามตี้ควรจะพึงฮักษา หื้อเกียรติเงินมากกว่าเกียรติตั๋วเก่า หันแก่เงินมากกว่าหันแก่คุณธรรม หาเงินมามากฮักษาหื้อเต๋มตี้ เงินบ่มี เป๋นบัตรทองปู๊น ไปรอก่อน เหมือนคนตี้ประกั๋นชีวิตกับบ่ได้ประกั๋นชีวิต รถเข้ามาวอแววอแวเข้ามา เซาะหาขึ้นเตียงขึ้นหยัง เป๋นใดเปิ้นมีประกั๋นก่อ ถ้ามีประกั๋นนี่ปิ้วขึ้นไปห้องพิเศษปู๊นเลย ถ้าเปิ้นบ่มีประกั๋นรอก่อนเนาะ 8 โมงหมอจะมาเนี่ย จะเอาคนเข้าโรงพยาบาลตี้ต้องหันเงินหันทองก่อน หันเงินหน้าดำหันคำหน้าเศร้าทำนองนั้น หากบ่มั่นใจ๋ว่าจะได้เงินค่าฮักษา จะมาฮักษาหื้ออาจจะกระปิ๊กกระปอย แม้แต่พระภิกษุองค์ทรงสามเณรนี่ก็เหมือนกั๋น เพราะเป๋นก๋านฮักษาฟรี ฮักษาโดยก๋านบ่ได้ใจ๊จ่าย บางทีบางครั้งก็ได้ฮับก๋านล่าจ๊า ซึ่งไปหันแล้วต๋ามโรงพยาบาลของรัฐบาลบางจุดบางตี้ ได้ไปหันกับตั๋ว ไปเยี่ยมไข้หรือไปส่งคนไข้ ครูบาอาจ๋ารย์บางรูปเปิ้นเป๋นพระเถระ เอกสารบ่ครบพ่องอะหยังต่อหาเนี่ย ถือว่าเป๋นกรรมบาปซ้ำกรรมซัด บางทีก็อู้บ่ดี อู้บ่ม่วน อู้บ่ไพเราะหู ก็เข้าใจ๋อยู่ พยาบาลหมอแพทย์ พนักงานพยาบาลโดยทั่วไปเนี่ย อารมณ์ต้องต่อสู้วันค่ำ บางคนก็อู้ฮู้เรื่อง บางคนก็อู้ฮือๆ ฮาๆ ว่าหยังลอ ว่าดังๆ ลอ ว่าเสียงดังๆ ลอ ว่าชัดๆ ลอ เนี่ย ว่าเหมือนกับเปิ้นเป๋นลูกเมียน้อยเนาะ อู้ทำนองนี้ เนี่ย ถือว่าเป๋นสิ่งตี้น่าคิด ไปซ้ำเติมเปิ้น โกงก้าฮักษาพยาบาล ทั้งตี้ตนสามารถจะจ่ายได้ หาตางเลี่ยงเกี่ยงเบี่ยงบ่าย บ่ต้องเสียสตางค์ เอาความขี้เหนียวบังหน้า เอาความบ่ซื่อสัตย์เข้าต่อรอง มีเงินก็บอกว่าบ่มี จะได้ปัดเป๋นคนไข้อนาถา กรรมเช่นนี้ต้องระวังหื้อดี บางรายหนักหน้อยเถิงกับเผาสถานพยาบาล วางระเบิดสถานพยาบาลต่างๆ อันเนี้ยเป๋นกรรมตี้ถือว่าสุดชั่ว ว่าศาสดาใดศาสนาไหน ล้วนเป๋น ก็ประณาม คนตี้ทำเช่นนี้ย่อมเป๋นคนขี้โรคด้วยตนเองในวันข้างหน้า แน่นอน บ่ต้องไปปฏิเสธ หากบ่เป๋นเช่นนี้ ก็ต้องส่งผลเสียหายไปยังคนรอบข้าง ทำหื้อต๋ายอย่างน่าอเนจอนาถ เกิดมาจาติใหม่ก็ก๋ายเป๋นคนขี้โรคต๋ามเคย กรรมเช่นนี้ตี้อาตมาภาพได้สาธกยกหื้อญาติโยมได้ฟัง เฮาต้องเอามาปรับแก้กรรมต๋ามเหตุ ต๋ามผล และต๋ามผลของกรรม ต๋ามนัยยะตี้จะควรกล่าวดังเนี้ย หมั่นทำบุญซื้อชีวิตหื้อผู้อื่น ป่อยนกป่อยป๋า ป่อยงัวป่อยควาย ป่อยสิงสารสัตว์ ป่อยหอยป่อยป๋า อย่างอาตมาภาพตี้วัดจ๊างก๊ำ เวลาเปิ้นจะมาทำบุญสืบชะต๋า ก็หื้อเปิ้นไปหากุ้งหอยปู๋ป๋า เอาอย่างใดอย่างนึ่งมาป่อย ป่อยก็ป่อยน้ำไหล บ่ใจ้ไปป่อยน้ำขัง แม่น้ำอยู่ใก้แม่น้ำตี้ไหน เฮาก็จ๋ำเป๋นต้องไป แม้แต่สามเณรต๋นนึ่งในพระพุทธศาสนา พุทธกาล จะมรณภาพภายในบ่กี่วันแล้ว บังเอิญไปบิณฑบาตกับพระเถระ หันป๋าดิ้นอยู่ในน้ำขว้างขว้างขว้างใก้จะต๋าย ก็ปากั๋นเอาฝาบาตรไปตักป๋าไปป่อยน้ำตี้น้ำไหล แทนตี้จะมรณภาพกลับบ่ได้ก๋านมรณภาพ ก็ผ่านไปด้วยดี อันนี้เป๋นต้น เนี่ย ป่อยสัตว์ ป่อยชีวิต ไถ่ชีวิตสัตว์ อย่างวัดจ๊างก๊ำนี่ได้ฮับก๋านป่อยควาย ป่อยงัวไว้ตี้นี่ ก็ได้จ้วยกั๋นเลี้ยงดูหื้อ เปิ้นก็ไปมาหาสู่ อันเนี้ยก็เป๋นก๋าน หลายคน งัวสามตั๋วเนี่ย คนเจ้าของเปิ้นใก้จะต๋ายแล้วนะ เปิ้นไปดูมดดูหมอตี้ไหนมาบ่ฮู้ ก็เลยบ่เป๋นหยัง งัวเต้าใดบ่ว่า เปิ้นก็ไปซื้อมา เอามาถวายไว้ตี้นี่ ก็บ่าเดี่ยวนี้ก็ดีดปิ๊บได้เป๋นร้อยๆ แก่นนะญาติโยม ตึงสามีตึงภรรยา ควายก็เหมือนกั๋น ก็ได้ฮับแบบนี้แหละ ก็ถือว่าเป๋นก๋านประคับประคองจ้วยเหลือกั๋นไป แต่มีข้อแม้ว่าจะต้องเอาไว้ตี้นี่ ญาติโยมเปิ้นก็มาจ้วยเป๋นช่วงเป๋นช่วง หื้ออาหารพ่อง ซื้อยาซื้ออาหาร ต๋ามตี้จะพึงทำได้ เพราะเฮามีเปื้อน เฮามีเปื้อน เฮามีมิตร เฮามีผู้หลักผู้ใหญ่ ตี้กึ๊ดจะทำบุญ บางทีหันเจ้านายเล่นก๋านพนันขันต่อ เอาไปสุรุ่ยสุร่าย ปาเปิ้นมาตอดผ้าป่า ก้อมผ้าป่าย้อย อย่างตะวาวันซืนนี้ก็โยมแม่บุญนำ ทองเรื่อม ปากัลยาณมิตร ปากั๋นมาถวายผ้าป่า ซื้ออาหารงัวอาหารควายหื้อ ได้จ๋ำนวน 6,700 บาท 6,700 บาท ก็จะได้อยู่สองช่วง สองยก ยกละ 3,000 ป๋ายนี่นะญาติโยม อันนี้ก็ขออนุโมทนาเปิ้นมาจากสะเมิง บ้านสะเมิงปู๊นน่ะ เลยตั๋วสะเมิงไปหน้อย อันนี้ก็ถือว่าเป๋นกัลยาณมิตรฟังคลื่น 104 ละปูน ของอาจ๋ารย์ประภาส ชัยวงศ์ศรี อันนี้เปิ้นก็ปากัลยาณมิตรกั๋นมา มาตอดผ้าป่า ก้อมผ้าป่าย้อย เจตนาเปิ้นทำก่อนตี้จะบวชภาคฤดูร้อนละ เปิ้นก็เลยถือโอกาสปากั๋นมาเป๋นตี้เรียบร้อยไป อันนี้ก็ขออนุโมทนาตวย อันนี้ก็ส่วนนึ่ง สอง ต่อมาพยายามจ้วยเหลือสัตว์เดรัจฉาน สัตว์จรจัด เมตต๋าหมูหมากาไก่ บ่ใจ้ป่อยเอามาจ้วยกั๋น เอามาป่อยวัดนี่บ่ใจ้นะญาติโยม กรรมต้านจะต้องหนักอะนะ เพราะว่าต้านมาป่อยหื้อเป๋นภาระพระเณรน่ะนะ พยายามเลี้ยง หรือเลี้ยงหื้อมันกุ้ม หื้อมันจ๋นต๋ายนั่นแหละ บางคนเลี้ยงไปปุ๊ดเกิ่งปุ๊ดก๋าง เอามาป่อยวัดเหีย นกหนูปูปลาเอามาป่อยเหีย มันหากิ๋นเอาเองบ่ได้ เพราะเฮาเอามาเลี้ยงไว้ต๋าม สัตว์บางอย่างก็จะอยู่ป่า อย่างอาตมาภาพนี่ก็ เฮาเลี้ยงมันกุ้มนี่เฮาก็บ่ว่า ถ้าเฮาเลี้ยงบ่กุ้มเอาไปป่อยอะ บางทีเอาแมวมาป่อยเป๋นก๋องอะ หมานี่ก็ยังแควนอยู่ มันยังอยู่ตวยกั๋นได้ ถ้าแมวมาป่อยเนี่ยหมาขบต๋ายหมดอะญาติโยม อันนี้ก็เป๋นส่วนนึ่ง หื้อสำเหนียกเอาไว้ว่า ไม่ควรจะทำนะ ไม่ควรจะเลี้ยงถ้าเลี้ยงไม่ได้ เพลงมันมีอยู่เพลงนึ่งว่า ลำพังตัวเองยังเลี้ยงไม่รอดเนี่ย เพลงตั๋วเนี้ย ถ้าคิดจะเอาสัตว์มาเลี้ยง ฟังเพลงนี้หื้อจบหลายๆ รอบ เถิงจะเข้าใจ๋ ถ้าคิดจะเลี้ยง อย่างอาตมาภาพเนี่ยเลี้ยงพระเลี้ยงเณรเนาะ เลี้ยงสิงสารสัตว์ เพราะเฮาอยู่นี่เฮาก็กิ๋นกับมัน มันก็กิ๋นกับเฮาเนี่ย บ่ใจ้มากิ๋นกับมันนะ จะกิ๋นถ้วยเดียวก๊อกเดียวถ้วยเดียวกั๋นเน่อ แต่ว่าเวลาเฮากิ๋นแล้วมันก็เอาหื้อมันต่ออะ มันก็กิ๋นกับ สมมุติเน่อ กิ๋นต๋าม กับ กิ๋นไม้กิ๋นมือเฮาเนี่ยนะ มันก็เลี้ยงของมันไป อันนี้ก็เป๋นต้น สาม ประก๋านต่อมาจ้วยเหลือคน สัตว์ศพสัตว์เซพเนจรเนาะ คนบ่มีตี้เปิ้ง คนตี้ด้อยกว่าตั๋วเก่าเสมอๆ จ้วยเต้าตี้ควรจะจ้วยได้ ต่อไปก็พยายามหื้อเขาขยันหาฮักษาดีนะ อาตมาภาพก็จ้วยพระสงฆ์องค์เณรตี้มาบวช ป้อแม่มีฐานะบ่ดี ส่งฮ่ำส่งเฮียน จบไปก็หลายรุ่น อันนี้ถือว่าทำให้เขาเป๋นคนดีก็พอ อย่าไปคิดอะไรมาก พบกันครึ่งทาง สักวันหนึ่งเขาคงจะกลับมาหาเรา ถ้าเขาไม่กลับมาหาเราก็อย่าไปคิดอะไรมาก เปรียบเหมือนครูนะญาติโยม เฮาเป๋นป้อครูเนาะ ญาติโยมตี้เป๋นป้อครูแม่ครูตังหลายนะ คุณครู ต้านอาจ๋ารย์ตังหลาย บ่ว่าจะเป๋นจาวบ้าน บ่ว่าจะเป๋นจาววัด เฮาถือว่าเฮาเป๋นเฮือจ้างเฮือแจวเนาะ ปาหื้อเขาได้ป๊นฝั่งไปก็จ้างมันเต๊อะ อาตมาภาพนี่ 200 กว่าชีวิต บ่ต้องไปคิดอะหยังมาก ก็บ่ใจ้ว่าลำบากอะหยังมากมาย จะเป๋นบุญเป๋นกุศล อยู่ตี้ไหนก็บ่ลำบาก อยู่ตี้ไหนก็บ่ลำบาก เพราะเฮามีอานิสงส์ผลในก๋านทำความดี ก๋านอยู่ร่วมกับคนเหมือนกั๋นญาติโยม เปื้อเลอะเปื้อเต๋อมากมายมากเรื่องนะ ตี้เฮาจะต้องทำใจ๋เอาไว้ เปิ้นตึงบอกเอาไว้ในพุทธศาสนสุภาษิตคำสอนไว้หลายอย่าง ตี้เฮาควรจะเอามาคิดหื้อยาวสาวหื้อกว้าง หนตางแห่งก๋านทำนี่มันมีหลายประก๋าน เปิ้นตึงบอกเอาไว้หลายประก๋านว่า ก๋านอยู่ร่วมกั๋นยังยายแวดล้อมนะ ย่อมเกิดนินทาเล่าสัตย์ พระเจ้าต๋นหลวงตั้งอยู่ในวัด คนก็ยังเอารั่นตะเลียวเอามาเล่าต้านนินตา ปงใจ๋เหียเต๊อะ บุญหาบบาปหนา เว้นคนปาลาบ่ดีเข้าใก้ คนหนุ่มแฮงนักผ่อยามเยียะก๋าน คนอันธพาลผ่อต๋อนเมาเหล้า คนเกียจหน้าดำ คนโขดหน้าเศร้า คนหลงมัวเมาต่ำก๊อย พริกแด่บ่านาวสมกับพริกน้อย หวานเผ็ดมอกส้มเป๋นยา ง่าวมาก่อนลวก จึงเกิดผญา คนมีปัญญาเกิดจากคนไข้ จิ๊นเกิดก่อนหนอน คนนอนก่อนไข้ หมาตกหัวคืนใดก่อนฮ้อง ฮ้ายปางอ่อนอย่าจ่มอย่าฟ้อง ก็หุมมีมาป่าล่า อย่าถือตั๋วดี อย่าติใผจ๊า จั้งเป๋นเมฆฟ้าปามัว ก้อยอยู่ต๋ามน้ำ ก้อยทำต๋ามตั๋ว น้ำเปียงใด ดอกบัวเปียงอั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันเนี้ยเป๋นกำสอนของโบราณบัณฑิต ต้านลิขิตลิสนาเอาไว้ อาตมาภาพก็ก้อนไก๊เอามาอู้หื้อญาติโยมได้ฟัง บ่เต้าแต่นั้น บางท่านก็ฮับเป๋นเจ้าภาพอุปสมบท บวชพระเป๊กตุ๊อยู่เรื่อยๆ อย่างน้อยบางคนก็ปี๋ละต๋น ตุ๊ต๋นเณรต๋นพ่อง เอาลูกต้านมาเป๋นลูกตั๋วก็ดี ก็ควรทำ บางทีก็บวชด้วยตั๋วเอง บางทีบ่มีลูกป้อจาย บางทีบ่ได้มีลูก บ่มีลูกป้อจาย มีก้าลูกแม่ญิง หลานแม่ญิง ก็ฮับเป๋นเจ้าภาพอุปสมบท อย่างอาตมาภาพปี๋นี้ก็เจิญจวนญาติโยมจ้วยกั๋นคนละน้อยสองน้อยเนาะ ได้จ๋ำนวนเงิน ได้จ๋ำนวน 7,520 บาท เติมเข้าไปหื้อมันเต๋มหมื่นก็เป๋นเจ้าภาพเป๊กตุ๊ไปต๋นนึ่ง จื้อว่าปะสันนะจิตโตนะ ปะสันนะจิตโต พระเผชิญปะสันนะจิตโต ก็เป๊กเป๋นตุ๊เจ้าเรียบร้อยไป เฮาก็จ้วยกั๋นนะ เฮาก็จะได้เป๋นมิตร เป๋นสหาย เป๋นปี้ เป๋นน้อง เป๋นป้อ เป๋นแม่ เป๋นกัลยาณมิตรกั๋นต่อๆ ไป นี่ก็คือก๋านเป๋นเจ้าภาพอุปสมบท บริจาคก๋ำลังก๋าย แรงปัญญา หื้อมูลนิธิเพื่อก๋านกุศล อย่างเช่น เต๋มตี้อ่านหนังสือใส่เทปหื้อคนฟัง เป๋นครูอาสาสอนละอ่อนจรจัด พยายามทำด้วยใจ๋ตี้เป๋นสุข ล้วนแต่เป๋นบุญทั้งนั้น ประก๋านต่อมาควรมีโอกาสได้ทำบุญด้วยสถานพยาบาลต่างๆ บำรุงอันนั้นอันนี้เปิ้นเนี่ย ก็ขอหื้อหมั่นภาวนาตวยนะ สวดมนต์ภาวนาบริกรรมตวย วันละ 3 นาที 5 นาที 7 นาที 10 นาที และอโหสิกรรมเป๋นหยาดน้ำตวย เวลาจะเสร็จจากก๋านบริกรรมภาวนาแล้ว ก็หยาดน้ำตวย บางอย่าง บางวันศีลวันพระก็หยาดน้ำนอกวัดนอกบ้านน่ะ นอกบ้านของเฮา เพราะว่าสัมภเวสีบางตั๋วมันมาแวดแวดวันวัน เฮาเนี่ยเฮาก็บ่ฮู้ เฮาก็หยาดน้ำนอกบ้านหื้อมันเหีย วันพระนะ 7 วันเหียเตื้อนึ่ง วันธรรมดาเฮาก็หดในบ้านนั่นแหละ ผีเจ้าหอเจ้าเฮือนเปิ้นก็อยู่กับเฮาดี บ้านใดตี้มันเป๋นบ้านตี้จุ่ม บ้านจุ่ม บ้านเย็นนั่นน่ะ เพราะบ้านนั้นเปิ้นสวดมนต์ไหว้พระ เฮาผ่อเข้าไปมันตึงเป๋นตี้เกรงขามลอ เป๋นตี้อบอุ่นใจ๋นะ ไปก็อบอุ่นใจ๋ บ้านใดตี้ว่าบ่สวดมนต์ โก๋ฮ้องเนี่ยมันตึงแห้ง แห้งเหมือนดินทรายอะ เหมือนฝนตกใส่ดินทรายนะ ถ้าบ้านใดตี้เปิ้นหมั่นสวดมนต์ไหว้พระ อธิษฐานจิต บ้านนั้นก็เหมือนบ้านตกใส่ดิน ดินดำเนาะ ดินดำ ดินดำน้ำชุ่มนะกะ ต่อไปก็หมั่นอุทิศส่วนบุญส่วนกุศล แก่เจ้ากรรมนายเวรตังหลายตี้จองเวรจองกรรมเฮาเอาไว้ เจ้ากรรมนายเวรบางคนเอาคืนเถิงต๋ายก็มี อย่างละอ่อนน่ะ ป้อเกิดแม่เกิดมาค่ำขาราวี เปิ้นฮ้องว่าส่งวันเกิดเนาะ ส่งวันเกิด บ่ใจ้ตัดเกิดนะ บางคนไปเข้าใจ๋ผิดว่าตัดเกิด ซึ่งเป๋นเรื่องจารีตฮีตฮอย อาตมาภาพก็ฮ่ำก็เฮียนมาเหมือนกั๋น ญาติโยมบางคน โอ้ มีญาติโยมนอนป่วยเป๋นพยาธิ ต๋ายก็บ่ต๋าย หายก็บ่หาย อาตมาภาพก็สงเคราะห์กั๋นไป สงเคราะห์จาใดก็โทรศัพท์หาเนาะ บางคนนี่ 10 ปี๋ 5 ปี๋ 3 ปี๋ 7 ปี๋ ต๋ายก็บ่ต๋าย หายก็บ่หาย เมื่อค่ำยามแลงลุกนั่งก็งกกักงัก บางรายนี่กิ๋น เป๋นกิ๋น เป๋นจิ๊นดิบ ป๋าดิบ กิ๋นจิ๊นส้มนี่ ลุกกิ๋นจิ๊นส้ม กิ๋นหยังงับงับเงียบเงียบ ต๋าใสมาบมาบแหละ เปิ้นฮ้องว่าพายตระกูล พายตระกูลเข้ามาสิงเข้ามาแทรก จะเท็จจริงแค่ไหนรายละเอียดต้องอู้กั๋นหลังไมค์ญาติโยม บางคนมีลอ อาตมาภาพมาอยู่อำเภอป่าซางนี่จะ 20 ปี๋นะ โอ้ หลายร้อยชีวิตละตี้ไปด้วยความดีความงามนี่นะ โอ้ บางคนนี่ อี่แม่ป่วยมาจัดเมินนะ ต้านมหา จะแก้จะหื้อดีเนาะ สวดบาตรก็สวดแล้ว หยังก็สวดแล้ว มา เพราะว่ารายละเอียดมันมีเนาะ อันนี้ถือว่ามีพุทธคุณเนาะ ช่วยได้ ครูบาอาจ๋ารย์เปิ้นก็ปฏิบัติกั๋นมารายละเอียด เพราะว่าฉะนั้น ญาติโยมตี้ฟังรายก๋านคลื่น 104 อาตมาภาพก่ำลังอู้เนี่ย บ่ใจ้ว่าไปประกาศโฆษณานะ สงเคราะห์เนาะ พุทธคุณสงเคราะห์นะ ภิกษุใด ญาติโยมท่านใดสงเคราะห์ภิกษุสามเณรที่อาพาธ ก็เหมือนสงเคราะห์พระตถาคตด้วยนะ อุบาสกท่านใดอุปถัมภ์พระภิกษุป่วยไข้อาพาธ เหมือนอุปถัมภ์อุปถากตถาคตเช่นเดียวกัน เพราะฉะนั้นเฮาก็จ้วยกั๋นไป ในบ้านเฮามีกา เปื้อนบ้านเฮามีกา โอ้ ต๋ายก็บ่ต๋าย หายก็บ่หาย เป๋นป่วยอยู่หั้นน่ะ นอน เปิ้นฮ้องว่า นอนหายใจ๋กับโครงกระดูกเนาะ เฮาหันก็สังเวช มันลำบากคนตี้เฝ้าเนาะ ลำบากคนตี้เฝ้า เฮาบ่ใจ้ค้ำหื้อเปิ้นต๋ายลอ ดีก็ดี เปิ้นว่า อย่างธรรมกุมารพันธ์น่ะ กุมารพังค์เนี่ย เตสน์ไปแล้วต๋ายก็ต๋าย หายก็หาย ส่วนมากก็จะ พุทธคุณธรรมคุณไปปกปักรักษา ก็ปิ๊กบ้านเดิมไปโดยความสบาย เปิ้นมันก็บ่ทรมานนะ บางคนนี่นอนหลังโจ๊ะหลังโจกละ โอ้ย มีกลิ่นเข้ามาละ โอ้ แข้งขาเต้าด้ามปากเนี่ย บางคนนะไปหัน อาตมาภาพเองก็ยังเป๋นพระเจ้าพระสงฆ์เนี่ย เตื้อ โอ้ ต้านมหา เปิ้นนิมนต์ไปเตสน์ธรรมหื้อคนเฒ่าฟังว่ะ อี่แม่ถ้าจะบ่รอดอ่ะ นะ เฮาก็ไปเตสน์ธรรมหื้อฟัง เตสน์เรียบร้อย ก็บังคมสมเร็จเสด็จ ไปเหียก็มี ก่ำลังยังบ่ตันลงเถิงขึ้นได ยังบ่ป๊นไปเถิงวัดอะ ต๋ายไปก็มี อันเนี้ยมันเป๋นเรื่องธรรมดา ตี้เฮาไปโปรดเปิ้นลอ พระมาลัยมาโปรดลอ อันนี้มันจะเป๋นพระมาลัยเนี่ย พระมหาประสิทธิ์เนาะ มาโปรดหื้อญาติโยมได้ป๊นกั๋น จ้วยกั๋นได้ก็จ้วยกั๋นไป ญาติโยมจะไปกึ๊ดอะหยังมาก บ่มีก้ามีศีลว่า โอ้ อี่แม่ป่วยมาเมินแล้ว ต้านมหา ต้านอาจ๋ารย์จะหื้อ จะหื้อดี แม่เปื้อน ป้อเปื้อน แฟนเปื้อน ลูกเปื้อนอะ นอนอยู่หั้นน่ะ ต๋ายก็บ่ต๋าย หายก็บ่หาย เฮาจะเยียะจาใดดี บ่มีก้า บ่มีศีลนะ ญาติโยมจ้วยกั๋นไป เพราะฉะนั้นมีโอกาสมีจังหวะเฮาก็จ้วยกั๋นไป ในก๋านตี้จะจ้วยกั๋นประคับประคองกั๋นเป๋นลำดับ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย บทสวดตี้เปิ้นหื้อหมั่นบริกรรมภาวนาไว้สอนใจ๋ และแก้กรรมตนเองเสมอๆ ว่า โพชฌังโค สัตติสังขาโต ธัมมานังวิจโย ตถาวิริยัมปีติปัสสัทธิ โพชฌังคาจะ ตถาปะเร สมาธุเปกขะ โพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา พะหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจะวะเจนะ โสตถิเต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานา กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สะตะ เตสะยิ เตจะตัง อภินันทิตวา โรคามุญจิงสุ ตังขะเน เอเตนะ สัจจะวะเจนะ โสตถิเต โหตุ สัพพะทา เอกะทา ธัมมะราชาภิ เขรัญเยนะ ภิปีริโต จุนทัตเถเรนะ ตัญเยวะ พะนาเปตวา นะสาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิทานะโส เอเตนะ สัจจะวะเจนะ โสตถิเต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มะกาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวะเจนะ โสตถิเต โหตุ สัพพะทา นี่ อันนี้เปิ้นฮ้องบอกว่า สวดโพชฌังคะปริ เนี่ย พระสวดโพชฌังคะสูตร พระพุทธเจ้าอาพาธ ก็พระมหากัสสปะก็ไปสวดหื้อฟัง พระมหากัสสปะอาพาธ พระพุทธเจ้าก็ไปสวดหื้อฟัง ญาติโยมถ้าสวดได้ก็สวดหื้อญาติฟัง ญาติโยมพระอาตมาภาพก็ไปสวดหื้อหลายคนฟัง เปิ้นบ่สบายนะ นิดๆ หน่อยๆ ก็ได้ตังนั้นน่ะ เอาไปจ้วยสงเคราะห์หรอก บ่ใจ้ไปอันบังคับขู่เข็ญหื้อทำ ก็ทำกั๋นไป จ้วยกั๋นไป สิ่งละอันพันละน้อยน่ะ น้ำจิตตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย หมั่นกิ๋น หมั่นตาน หมั่นภาวนา มันมีกรรมหลายๆ อย่างญาติโยม กรรมหลายๆ อย่างตี้อาตมาภาพจะต้องอู้ไปเรื่อยๆ หื้อญาติโยมได้ฟัง ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นเรื่องจากพระธรรมบทพ่อง เปิ้นฮ้องว่าวิสุทธิมรรคพ่อง ในอรรถกถาพ่อง แก้กรรม ก๋านทำบุญอธิษฐานหลายสิ่งหลายอย่าง กรรมอันเกิดจากคนขี้โลภ กรรมอันเกิดจากคนมากโลภ กรรมจากก๋านเจ็บป่วยบ่สบาย เกิดมาแล้วบ่งาม เกิดมาบ่หล่อ เกิดมารูปร่างหน้าต๋าบ่ดี ซึ่งแต่ละวันแต่ละวันก็พยายามจะเอามาอู้หื้อญาติโยมฟังเป๋นเรื่องเป๋นเรื่องไป กรรมเกิด กรรมใผๆ ก็บ่ฮักเนี่ย กรรมเกิดอุบัติเหตุ กรรมบ่แคล้วคลาดจากอันตรายทั้งปวง ดวงบ่ดี ได้แต่ขอ ของบ่ดี ได้แต่ของบ่ดี ได้กรรมมีลาภลอย กรรมเสียเงินตลอด กรรมขาดทุน กรรมก๊าขายขาดทุน กรรมเจอแต่คนเอาเปรียบ กรรมโดนแต่คนโกงเงิน ครอบครัวมีแต่ปัญหา กู้บ่ดี ภรรยาสามีบ่ดี กรรมเป๋นอนุภรรยา กรรมเป๋นอนุสามีเนี่ย กรรมบ่มีลูก กรรมบ่มีลูกก็บ่ได้ดังใจ๋ ดื้อดะดื้อเกเร กรรมลูกติดยา กรรมทำแท้ง กรรมไร้ญาติขาดมิตร กรรมสูญเสียญาติผู้ใหญ่โวยเกินไป กรรมตุ๊กใจ๋เพราะญาติพี่น้องและสามี กรรมจากไฟ กรรมโดนเขาใส่ความใส่เสียหาย กรรมมักถูกคนอื่นว่าฮ้าย โอ้โธ่ สะปะสะเปด ยามญาติโยมสาธุชน ฟังไปเน่อ อย่าขาดอย่าพลาดนะ โอกาสดี มีโอกาสได้ฟัง อาตมาภาพก็ก้อนไก๊เอามา บ่ได้ว่าไปเลย บ่ได้เขียนเสือหื้อวัวกั๋วนะญาติโยม ฟังกั๋นไปเป๋นวันเป๋นวัน เมื่อเข้าใจ๋แล้วอาตมาภาพก็เป๋นเหมือนกับชี้ช่องบอกทาง ชี้ขุมทรัพย์หื้อญาติโยมได้ฟัง ฟังแล้วฟังกั๋นไปเรื่อยๆ ทุกสิ่งทุกอย่างถือว่าเฮาได้มีโอกาส สร้างเสริมเพิ่มเติมประคับประคองหื้อตนตั๋วเฮาต้านตังหลาย อยู่ในสังคมแห่งก๋านอยู่ร่วมอย่างสบายสบาย บางทีบางประก๋าน เฮาต้องนึกเสมอๆ ว่า ทุกสิ่งทุกอย่างเฮาทำแล้วเกิดความสบายอกสบายใจ๋ เกิดมาแล้วได้ทำสิ่งตี้ดีตี้งาม ก็ถือว่าทุกสิ่งทุกอย่างจะเกิดประโยชน์โสตถิผลแก่คนเฮา เปิ้นฮ้องว่าคนเฮานั้นเปรียบเหมือนดอกบัวสี่เหล่า พระพุทธเจ้าเปิ้นตรัสว่า พุทธองค์ทรงเปรียบเทียบมนุษย์ ดังบัวผุดในวารีไว้สี่เหล่า ซึ่งแตกต่างกันไปในคนเรา ทรงจุดเข้าสี่ระดับกับดอกบัว ทรงจัดเข้าสี่ระดับกับดอกบัว พวกที่หนึ่ง อุคคติตัญญู สามารถรู้ฉับไวเข้าใจทั่ว เพียงฟังนิดพินิจไปรู้ในตัว ดุจดอกบัวโผล่น้ำ โผล่พ้นน้ำบานงามตา พวกที่สอง วิปจิตัญญู สามารถรู้พอปานกลางทางศึกษา เพียรวิเคราะห์จึงเข้าใจในสรรพวิชา ดุจปทุมมาปริ่มน้ำรอยามบาน พวกที่สาม นามไทยว่านัยยะ พอที่จะแนะนำได้ในสงสาร แม้นจะด้อยปัญญามิช้านาน ดุจปทุมมานใต้น้ำกรำสายชล พวกที่สี่ ปัทมะ อปัทะปรมะ มิอาจจะรับรู้ได้ใจสับสน ทิฏฐิกล้าปัญญาโฉดไม่อดทน ดุจอุบลไม่พ้นตม จมในโคลนนะ ดุจอุบลไม่พ้นตม จมในโคลน ญาติโยมสาธุชน อันนี้ดอกบัวสี่เหล่า คนเฮาก็เหมือนกั๋น ได้ยินได้ฟังแล้วก็นำไปคิดหื้อยาว สาวหื้อกว้าง หนตางแห่งความเจริญ ก็จะบังเกิดแก่ตั๋วตนเฮาต้านตังหลาย สาธุชนคนดีได้ยินได้ฟังแล้ว กึ๊ดจะได้ใค่เจิงแป๋งจะเติง โทรศัพท์เข้ามาทักทายกั๋นได้เน่อ โมทนากับโยมแม่เรนูเน่อ โยมแม่เรนูก้อนแก้ว มาหื้อก๋ำลังใจ๋ตางไลน์ทุกวัน อยู่ตางบ้านฟังกั๋นอยู่แล้วก็ขออนุโมทนา กึ๊ดจะได้ใค่จะเติงโทรเข้ามานึ่งเสียงนึ่งสาย นึ่งก๋ำลังใจ๋เน่อ จะไปลืมเน่อ วันตี้ 21 มิถุนาเดือนนี้ อาตมาภาพจะเดินทางไปถวายเทียนพรรษา ชุดหลอดไฟฟ้า ชุดผ้าอาบน้ำฝน น้ำมันเติมตะเกียง ญาติโยมมีกัลยาณมิตร มีปี้บอกปี้ มีเปื้อนบอกเปื้อน มีน้องบอกน้อง จ้วยกั๋นเป๋นเจ้าภาพไปตานวัดตี้เปิ้นอยู่ไก๋ความเจริญ บ่ค่อยจะเจริญเต้าใดนัก เฮาก็ไปจ้วยกั๋น บ่ได้ร่ำ บ่ได้รวย บ่ได้มั่งมูลตูนเต้า แต่เฮามีน้ำใจ๋ เอื้อเฟื้อ เอื้ออาทร จ้วยกั๋น สงเคราะห์กั๋น พระเจ้าพระสงฆ์ก็บ่ใจ้ว่าละกั๋นละเลยเพิกเฉยกั๋น ไปจ้วยกั๋นประคับประคอง อาตมาภาพกวนบ่าม่วงแผ่นไว้ ก็จะเอาไปแจกนะญาติโยม จะเอาไปแจก จะเอาไปเลี้ยงปุ้นอะ เมืองน่าน เมืองแป้ เจริญพรโยมแม่เรนู แม่สวดทุกวันน่ะ โพชฌังโคอะ อ๋อ ดีมากเลย สวดให้ตัวเองทุกวัน เลยหายโรคหายภัยอยู่บ่อย จ้า เจริญพร สวดทุกวัน เจ้า บ่เคยขาดเลย จ้า เจ้าค่ะ เจริญพร แม่เรนูก้อนแก้วเนี่ย ใผสวดตึงวันก็ได้ อาตมาว่าเป๋นเพลงอะ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา ถ้าเฮาสวดตวยเขียนตวยนะ มันตึงได้ หื้อมันติดหนังต๋าเนี่ย ญาติโยม หลับต๋าหื้อมันไหลลิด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 นะ ญาติโยม ถ้าทำได้นะ ก็เป๋นมังคละแก่ตั๋วตนเฮานั้นน่ะ อยู่จุดไหนม่องใดโทรเข้ามาเน่อ ถ้าฝนตกฟ้าฮ้องก็บ่ต้องโทร บ่เป๋นหยัง ฟังได้ เพราะคลื่นสายฟ้ามันอันตรายนะ ญาติโยม บ่ต้องโทร ละปูนก็ตอนบ่าย 3 บ่าย 4 เนี่ยมืดมาดำขึ้นลึ เฮาไล่หงายหม้อไหถลายปาก เออ หายไปเหียหมด มันไท้จะฟาวล์ ญาติโยม ถ้าเป๋นกรรมการมวยเปิ้นว่าฟาวล์ เพราะว่าเปิ้นฮ้องว่าล้ำหน้าเนาะ เยียะหงายกะละมังถังเปไว้ เปิ้นฮ้องว่าตี๋นใจ๋คาเนาะ ไปมีสักหน้อยละ น้ำฝนนี่เอาไว้หดหั้นหดนี่มันก็ยังแควนนั่นน่ะ เพราะฉะนั้น เจริญปอน ฮัลโหลครับ ฟังอยู่เนาะ ฟังอยู่ครับ น้องเบี้ยวครับ ฟังอยู่เน้อ เออ เจ๊านี้เสียงอาจ๋ารย์ไปเถิงประตู๋เจียงใหม่เลยเน้อ แต่เจ๊านะ พระเจ้า แต่เจ๊าผมเปิด แต่เจ๊าผมเปิดธรรมะ คืออันแม่ก๊าอากาศฟังเนี่ย เจ๊าไปฮ้องเพลงครับ ก็เลยเปิดหื้อท่าน โอ้ ธรรมะท่านดีทุกรายการเลยเน้อ ตี้ท่านจัดนะครับผม ก็อัน 104 แต่เจ๊าก็เข้าอันเปิ้นอันนี้ไปหน้อย เปิ้นเลยเวลาเฮามา 10 กว่านาที ท่าน ครับ ท่านพระครูตื่นขวาย เจ้า เป๋นหยัง อันนั้นออกมา เป๋นหยัง เลยสวดมนต์นำหน้าอยู่ก่อนนี่กะ ครับ เจ้า เป๋นหยังครับ เจ้าฟังตอนไหน ตอนอัน 6 โมงไปแล้วกะ เออ แต่ตี 5 อะ อ๋อ ตี 5 นี่ ตี 5 5 ปลายได้หน่อยครับ ตี 5 104 104 ถ้า 6 โมงไปแล้วนี่ อัน 91 สันก๋ำแปง แม่โจ้ 91 แม่โจ้เนาะ สามสถานีพร้อมกั๋น อ๋อ ครับ แล้วก็แต่เดี๋ยวนี้ 96 นี่มีขึ้น มีวันเดียวอะเนาะ มีวันศุกร์ วันศุกร์วันเดียวเนาะ อ่ะ นี่ก็มันบ่ได้เนาะ เอาก็เอา เปิ้นหื้อถือก็เอาเต๊อะ น้องเบลเอ๋ย ครับ ไหว้สานะครับ โมทนา สีใค่หลับอะวันเนี้ย ฮะ วันนี้สีใค่หลับอะ อ๋อ ผมเพิ่งตื่นเนี่ย อ๋อ ฟังท่านตวย มันก็หลับไปตวยครับ อ๋อ หลับเผื่อตวยเนอะ พอดีไปฮ้องเพลงไปอะครับ นั่นกะ สีจะเหนื่อยๆ เนาะ ก็เลยพักผ่อนไปในตัวครับผมครับ ครับ โมทนา ครับ ไหว้สาท่านมหาเด้อ โมทนา ไหว้สาครับ ครับ น้องเบี้ยวผู้พิการสายตา แต่สายใจไม่เคยพิการนะ เป็นคนที่มีวิริยะอุตสาหะภาคเพียร ขยันหารักษาดี มีกัลยาณมิตร มีจิตอันเป็นกุศลช่วยเหลือกันไป สาธุชนท่านผู้ฟังทั้งหลายอยู่จุดไหนมุมใด เหลือเวลาอีก 4 นาทีทอง โทรเข้ามาเนอะ บ่โทรก็บ่เป็นหยังญาติโยม ค่ำคืนวันนี้ญาติโยม วันต้นเดือนที่ผ่านมา 1 เดือน รายรับรายจ่าย รายได้รายเหลือเป๋นจาใด เศรษฐกิจพอมีพอเพียงพอใช้ เจริญปอนแม่ครูเหรียญทอง เจ้า ฟังอยู่นะเจ้า ฝนตกแล้วกะ บ่ตกค่ะ หายไปละ แต่กี้ตก เดี๋ยวบ่ตกเจ้า แต่ก็บ่ฮ้อนเจ้า ฟังเข้าใจ๋ สบายๆ ฟังเข้าใจ๋ชัดเจนดีเนาะ เจ้า เข้าใจ๋ เข้าใจ๋ดี ชัดเจนดีเจ้า สาธุเจ้า โมทนานะ แม่ครูเหรียญทอง บ้านต้อเมืองลัง พี่น้องอยู่จุดไหนมุมใดโทรเข้ามาเนอะ พี่น้องดอยซิวว่าจาใด โทรเข้ามาเนอะ ก็มีหลายคนหลายท่านเปิ้นกดไลค์กดแชร์เข้ามาเนาะ ตั้งแต่หัวแลง โยมแม่อำพร กันทมี แม่รัตดา ชัยมงคล ปุ้นอยู่อุตรดิตถ์ปุ้น ไปดูแลปี้สาวเปิ้นบ่สบาย อยู่จุดไหนมุมใดโทรเข้ามา อ๋อ ป้อหนานสารภี ครับผม แต๊บใต้ไหว้สา เมตตาธรรมท่านพระคุณเจ้านะครับ ตี้ได้ฮับธรรมะวันนี้ ก่อนหลับต๋านอนหลับนะครับ เป๋นสิริมงคล ขอกราบนมัสการไหว้สานะครับ โมทนาตวยเนอะ เช่นเดียวกั๋นเนาะ ครับผม ไหว้สาครับ เจริญพร ปี้หนานสารภี อดีตนักบินเก่าเนาะ เดี๋ยวนี้เปิ้นก็ไปเป๋นฆราวาสญาติโยม เป๋นสัมพันธ์กัลยาณมิตร สัมพันธ์กัลยาณชน ทุกคนทุกท่านมีจุดเริ่มต้น มีคุณวุฒิคือก๋านศึกษา มีคุณภาพเอาก๋านศึกษามาจำแนกแจกแจง แล้วก็มีคุณธรรมเอาธรรมะของพระพุทธเจ้ามาพินิจพิจารณาใจ๊ในก๋านดำเนินชีวิต เฮาตุ๊กข์เพราะอะหยัง เฮารวยเพราะอะหยัง เฮาบ่มีเพราะอะหยัง มันมีตี้ไปตี้มาเหมือนกั๋นหมด เพราะฉะนั้นเปิ้นจึงบอกเอาไว้ว่า หิมาก้า หิปันมาหาปันได้ ทุกสิ่งทุกอย่างเฮาก็พยายามปรับใจ๊ เรื่องที่ควรลืมคืออายุ ลืมอายุ ลืมเรื่องที่ผ่านมาแล้ว ลืมเรื่องที่จะกล่าวโทษคนอื่น เรื่องที่ควรมีเอาไว้สี่อย่าง มีคนรู้ใจ มีเพื่อนรู้ใจ มีงานที่ทำเป็นมั่นเป็นเหมาะ มีบ้านที่อาศัยเป็นหลักเป็นแหล่ง สร้างหลักฐาน สานหลักแหล่ง แต่งหลักธรรม อันนี้ที่ควรจะมีสี่อย่าง สิ่งที่ไม่ควรจะทำหก หิวและไม่รับประทาน กระหายน้ำและไม่ยอมดื่ม ง่วงและไม่ยอมนอน เหนื่อยและไม่ยอมพัก ไม่สบายไม่ยอมรักษา แก่แล้วไม่ค่อยคิดเสียใจ หัดคิดเสียใจเสียบ้าง แก่แล้วค่อยคิดเสียใจ บ่ใจ้ว่า เออ แก่ก่อน ค่อยอันนั้นอันนี้นะ สิ่งที่สูงกว่าเงินคือได้เกิดมาเป็นคน ได้มาพบพระพุทธศาสนา ได้มีกัลยาณมิตรร่วมกัดกิจการงานต่างๆ มีความสุจริตเป็นนิสัย มีใจ๋ปราศจากอาฆาตพยาบาทริษยาปองร้าย มีเวลาให้คนที่เรารัก รู้จักคำว่าพอนะ เนี่ยควรจะมีมากๆ เจริญปอน เจริญ เจ้า แม่บุญเพียร เจ้า ฟังอยู่เนาะ เจ้า ดีขึ้นแล้วเนาะ ฮะ ดีขึ้นแล้วเนาะ ก็ดีขึ้นบ้างละ กิ๋นข้าวได้บ้าง ยกสุมาได้ ยกแข้งยกขาได้อะเนาะ ได้เจ้า ลุกนั่งได้ละ อันยังแควนอะ ฝากความคิดถึงหาแม่เรนูด้วยเน่อ เช่นเดียวกั๋น ขอหื้อพุทธคุณ ธรรมคุณ สังฆคุณ ปกปักฮักษาแม่เน่อ เจ้า สาธุ สาธุ เจริญพร วันพูกก็ปะกั๋นแถมใหม่ เจ้า เจ้าก็ฟังเจ้า เจ้ามาค่ำ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า เจ้า เจริญพร เจ้า เจ้า เอาละ ญาติโยม อิมินา ปุญญกัมเมนะ ด้วยกุศลบุญญาราศี ส่วนธรรมัสสวนามัย บุญเกิดจากก๋านฟังน้ำฟังธรรม อาตมาภาพได้เตสนะธรรมัสสวนามัย ธรรมเตสนา สิ่งละอันพละน้อยก้อนใก้ เอามาสาธกยกหื้อญาติโยมได้ฟัง เป๋นฉัตรแก้วพิดานคำ คุ้มครองปกป้องฮักษา หื้อสาธุชนตังหลายอยู่ตางบ้านอยู่เย็นเป๋นสุข หลับเป๋นสุขกั๋นทั่วหน้า รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุวัณโณสุขังพลัง ผูกสัมพันธ์จิตใจร่าเริง ฟัง